মাঝরাতত ঝাল ঝাল ভর্তা দি ভাত হাইবার মজাই আলাদা। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজি অনরাল্লাই নতুন আরেগ্গুয়া রেসিপি লই হাজির অইলাম। আশা গরি আজি রেসিপি অনরাত্তে বউত ভালা লাইবো। মাঝরাতত এহন ঝাল ঝাল ভর্তা দি ভাত হাইতে মনে হর, এতাল্লাই নিজে এহন ভর্তা বানাই ফেলাই। আঁই ইন্দি লট্টুনি লই লই, লট্টুনি ছুডো ছুডো গরি হাডি, এগিন কুসুম কুসুম গরম ফানি দি ভালা গরি ধুই লই, তারপর এক্কান ফ্রাই প্যান বয়াই দি, ফ্রাই প্যানর মাঝে অল্প ফরিমাণ সইষার তেল দিয়েরে, এহন ফোড়ার মতো আঁই ফুইজ্জা মরিচরে ভালা গরি ভাজি ফেলার। আঁই একটু ঝাল বেশি ফরিমাণ দিম, এতাল্লাই আঁই একটু বেশি দিই মরিচ। অনরা যদি আরো হমাই দিতে চান, অবশ্য হমাই দিবেন মরিচ। আর আঁর মরিচিন একদম বেশি ঝাল, কুমিল্লার মরিচ যিবা আছে, এই মরিচ ইবা। তারপরে তো ফুইজ্জা মরিচিন তো এক্কান প্লেটত তুলি লই, আবারও সেম ফ্রাই প্যানর মাঝে লট্টুনি যেগিন আছে, এগিন দি দি, 7-8 টুঁয়া রসুন দি দি, আর হনো সইষার তেল দন ফইত্তো ন, তেল এগিনতে ভালা গরি ভাজি ফেলাইয়ুম। ভালা গরি যেত্তে ভাজা অই যাইবো গই, আবারও সেম প্লেটত তুলি লইয়ুম। তারপর এক্কান এরম ফিশিং লই লই, আসলে আঁই শিওর হই ন ফারি ইবার নাম কি হয়, অনরা অবশ্য জানা থাইলে বেগ্গুনে কমেন্ট গরি জানাইবেন। আর ইবা ভর্তা বানাইবাল্লাই বউত এক্কান দরহারি জিনিস, যার ঘরত নাই অবশ্য অনরা কিনি ফেলাইবেন। এই ফিশিং ইবা থাইলে আর হষ্ট গরি বাড়াবাড়ি গরিবার হনো ঝামেলা ফঅন ন ফরে। ইবা দিয়েরে অনায়াসে বউত রইমে ভর্তা বানন যায়। তারপরে তো ফুইজ্জা মরিচ এগিন আঁই ফথমে ভালা গরি ভর্তা বানাইয়েরে, তারপরে এরে দি দি ফোড়ার মতো ফিঁয়াজ, ফিঁয়াজ এগিন ভালা গরি ভর্তা গরি, তারপর লবণ দিয়েরে আবারও বেগ্গিন মিক্স গরি ফেলাই। তারপর যেগিন লট্টুনি আর রসুন ভাজি রাইক্কি এগিনও দি দি, এগিন দিয়েরে ভালা গরি এহন ভর্তা গরি লইয়ুম। আর এহন চন কি লোভনীয় লাগের এহনত্তুন। এই ভর্তা ইবা এহন দেহিদ্দে আঁত্তে আবার হাইতে ইচ্ছা গরের। আসলে আঁত্তে এরম কাউ হই ন ফারি, যতবার আঁই এরম এডিট গইত্তাম বই, আঁত্তে সেম জিনিস আবার হাইতে মনে হয়। তারপরে তো বেগ্গিন ভালা গরি যেত্তে ভর্তা অই গিয়ে গই, এহন দি দিয়ুম লাস্টে ধইন্যা ফাতা, আবারও উরত্তুন এক্কানা দি দিয়ুম সরিষার তেল। অলরেডি তো সরিষার তেলর মাঝে রসুন, লট্টুনি বেগ্গিন ভাইজ্জি, তো আবারও একটু সরিষার তেল দির। অনরাত্তে যদি সরিষার তেল একটু হম ফছন্দ অয়, অনরা ন দিলেও চলিবো, আঁত্তে একটু সরিষার তেল বেশি ভালা লাগে। সরিষার তেল দনর ফর বেগ্গিন আবারও আত দি মাখাইয়েরে এহন এক্কান প্লেটত তুলি লই। আর চন ভর্তা ইবা কি লোভনীয় লাগে, দেখতে যেরম অইয়ে হাইতেও এরকম মজা অইয়ে। অনরা অবশ্যই বেগ্গুনে এই ভর্তা ইবা ট্রাই গরিবেন আর আঁরে কমেন্টে জানাইবেন। অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন। আল্লাহ হাফেজ।